봐봐. 아이 승수 못 이러지. 빨리. 안녕하세요. 제가 아까부터 좀 관심 있게 쭉 지켜봤는데요. 화이팅. 네, 그 남자분 계셔서 이런 행동이 좀 실례인 건 알겠는데. 아니요, 괜찮아요. 용기 내세요. 예, 그럼 저희 장작 좀 패주시면 안 될까요? 확 패버릴까 보다. 그쵸, 좀 그렇죠. 아 죄송합니다. 죽을 뻔했잖아. 소연 씨, 진정해요. 어머. 와. 이게 뭐예요? 아, 매너 타임이라고요. 일정한 시간이 되면 다 불을 끄고 조용히 이렇게 있는 거예요. 네. 와, 저기 별이다. 보여요? 나랑 별 보러 가지 윤승 씨, 저기 보이는 게 윤승 씨 별, 그리고 여기 보이는 게 수연이 별. 윤승 씨 별 보니까 어때요? 아, 별에 별 일이 다 있네요.